은행나무 위에 은행이 다 떨어지고 은행 잎은 떨어지고 지금 은행만 엄청 많이 달려있는 이런 모습을 볼 수가 있네요 지금 은행나무가 엄청 큰게 있는데요 이렇게 은행 잎은 다 떨어졌어요 이렇게 떨어지고 아 은행 이파리를 좀 보겠습니다 대형 은행나무 은행 잎 좀 보세요 은행 장관이에요 장관 은행잎이 장관입니다 은행 떨어지는 소리가 막 들려요 저기 여기에 있다보면 은행에 맞을 것 같은 그런 은행이 지금 또 은행이 이파리가 많아서 이쁜건 봤는데 이렇게 또 은행이 다 떨어지고 은행만 있는건 또 처음 보는 것 같아요 은행에 밟으면 냄새나는데 이 애들 차에 냄새날 것 같아요 은행이 떨어지는 소리가 막 들려요 혹시 들리시나요? 은행 떨어지는 소리 은행이 이곳은 이곳은 용을 은행나무입니다 이렇게 커요 은행나무 주위에까지 이렇게 은행잎이 떨어져가지고 은행이 떨어져가지고 대단합니다 은행이 은행이 떨어지는 소리 은행 이거 밟으면 냄새 엄청나는데 차에 냄새날 것 같아 하송리 은행나무 하송리 은행나무 이거 밟아가지고 냄새나면은 은행나무에 구해서 남은 거를 또 보여드릴게요 하송리 은행나무 하송리 은행나무 우리 선우는 저쪽에서 지금 보고 있습니다 하송리 은행나무를 우리 선우를 속에 해드렸습니다 하송리 은행